రాజన్న సిరిసిల్ల జిల్లా వెములవాడ శ్రీ రాజరాజేశ్వర స్వామి వారిని కేంద్ర హోంశాఖ సహాయ మంత్రి కరీంనగర్ ఎంపీ బండి సంజయ్ కుమార్ సతీమణి ఆపర్ణ దర్శించుకున్నారు. ఈ సందర్భంగా ఆమె స్వామివారికి ప్రత్యేక పూజలు నిర్వహించారు. కోడె మొక్కులు చెల్లించిన అనంతరం స్వామివారిని దర్శించుకున్నారు. నాగిరెడ్డి మండపంలో వేద పండితులకు వేద ఆశీర్వచనాలు అందించారు. ఆలయ ఏఈఓ బ్రహ్మన్న గారి శ్రీనివాస్ స్వామివారి లడ్డు ప్రసాదాన్ని అందజేశారు. ఈ కార్యక్రమంలో ఆలయ ప్రోటోకాల్ ఏఈఓ జి అశోక్ కుమార్, ఇన్స్పెక్టర్ ఎన్ రాజేందర్, గొట్టం గిరి, ఆలయ సిబ్బంది ఉన్నారు. పరిపూర్ణ